안녕하세요. 오늘은 코골이 그리고 수면 무호흡증에 대해서 간략하게 한번 살펴보겠습니다. 그 원인과 한방적인 대책은 무엇인가 한번 살펴봅니다. 코골이, 피곤하면은 다 그렇게 곤다 이렇게 이야기합니다. 그런데 이 코골이는 이혼 사유에도 해당된다고 합니다. 그만큼 상대방에게 스트레스를 주고 좀 심각한 문제입니다. 코골이 왜 생길까요? 바로 호흡이 들어가는, 숨이 들어가는 기도 주변이 막히는 거지요. 막히다가 보니까 부닥치는 거죠. 그럼 왜 막힐까요? 근육이 이완되어 가지고 쭉 늘어져 가지고 생깁니다. 상기도, 그죠? 기도의 이 위쪽 부분에 부분적으로 막힙니다. 혀나 목젖이나 이런 구개 주변의 조직이 이완이 되어서 기도가 협착되니까 코를 골게 되죠. 또 수면 중에 근육의 긴장이 떨어져서 생깁니다. 깊은 수면 시 기도 주변의 근육이 이완하여서, 그죠? 숨이 막히고 또 소리도 나고 무호흡도 나타나지요. 또 호흡이 중단되는 것, 그죠? 무호흡증이면은 어떻게 되나요? 산소 포화도가 감소하겠죠. 그러면은 몸은 지키기 위해서 자다가 각성작용을 다시 유발합니다. 그래서 깊은 숨을 다시 쉬게 되죠. 저하된 산소로 포화도를 높여야 하기 때문입니다. 그렇게 되면 수면의 질이 아주 저하됩니다. 심혈관계 질환이 있는 사람에게는 아주 위험한 증세가 생기는 거지요. 그 다음에 또 이런 증세가 자주 오는 사람들, 비만이라든가 고혈압이라든가, 그죠? 이런 이제 당뇨라든가 이런 분도 오고, 구조적으로는 목이 두껍다, 혀가 낮다 이렇게도 옵니다. 특히 수면 무호흡증, 그죠? 뇌졸중이나 심부전이나 당대사, 기억력 저하 이런 데로 연결되기 때문에 그냥 두면은 안 되는 증상입니다. 코를 심하게 곤다, 무호흡증이 있다. 이것은 해당 질병의 문제이기도 하지만은 이것은 바로 기의 문제이기도 합니다. 우리 몸의 기운이 나에게 지금 해결을 해달라 이렇게 해서 보내는 신호라고 보면 됩니다. 한방적으로는 여러 원인으로 변증을 하고 거기에 따른 처방들이 있습니다만 우리가 생활에서는 어떤 대책을 하는 게 좋을까요? 수면 중에도 기운은 정상적으로 끊임없이 잘 돌아야 되겠지요. 좋은 수면을 취해서 우리 몸이 쉬고 그리고 정신적인 이런 모든 것이 무의식에서 안정되어야 바로 다음날 일상적인 활동도 정상으로 잘 되겠지요. 그러면은 이런 코골이에 좋은 혈자리 우선 여러 개가 있지만은 3개만 한번 소개합니다. 우선 코 주변에 바로 콧날이 돌아가는 이쪽에 콧날의 끝에 거기 혈자리 자극하면 좋은 점이 있습니다. 그 혈자리 이름이 영향입니다. 맞이할 영자에다가 향기 향자. 거기를 영향혈을 자극하면 냄새를 다시 맡을 수 있다. 그만큼 비강과 상기도에 좋은 혈자리입니다. 영향에 침을 놓았을 때 갑자기 비염이 있던 사람은 코가 점막이 살아나면서 목으로 막 흘러감을 느끼기도 합니다.
콧속이 시원해진다. 무슨 말일까요? 늘어났던 비강의 점막이나 그리고 상기도, 목젖까지 점막이 정상적으로 잡힌다. 이런 말이겠죠. 그래서 코골이에는 우선 이 영향혈을 바로 추천합니다. 요 안쪽으로 내 영향혈도 있지만은 그것은 전문적인 침치료의 혈이고 바깥의 요 콧날이 돌아가는 이쪽을 자극하는 것 바로 추천드립니다. 자극하는 방법은 양손 검지로 꼭 눌러주기도 하고 또는 부위가 약간 넓기 때문에 원을 그리면서 손가락으로 마사지 해듯이 해도 됩니다. 그 다음으로는 머리로 올라가는 혈액순환과 목의 근육의 긴장을 풀어주어야 합니다. 그렇게 해서 이 상기도의 활성도를 조금 더 높여주는 거지요. 그 대표적인 혈자리 바로 풍지혈입니다. 우리 귀의 이 뒤편으로 보면은 볼록 튀어나온 귓볼 뒤에 볼록 튀어나온 뼈가 있지요. 그것을 유양돌기라고 합니다. 그 유양돌기에서 조금 더 목 뒤로 가면은 온폭 들어간 부위가 있습니다. 거기가 바람의 연못이다. 보이지 않는 거기를 자극하면은 보이지 않는 모든 현상들, 보이지는 않는데 작용은 있는 풍으로 일어나는 모든 것을 다스릴 수 있는 곳이다. 해서 풍지입니다. 풍이 연못같이 모여 있으니까 거기를 자극하면은 그 풍기운이 모두 해소된다. 그랬습니다. 풍지혈을 자극했을 때 머리도 맑아지고 그리고 긴장도 완화되고 수면의 질이 좋아지고 또 코골이도 많이 해소가 됩니다. 자극 방법은 양손, 엄지손가락으로 이렇게 깊게 눌러주면 됩니다. 풍지혈 마사지가 아울러서 풍지혈 밑으로 요 근육들, 목빗근이라 그러죠. 옛날에는 흉쇄유돌근이라고 했습니다. 그 근육을 앞으로 당기듯이 이렇게 마사지 해주는 것. 목의 긴장을 풀면서 기도의 활성도를 높여주는 방법입니다. 그 다음으로는 몸의 기운을 강화한다. 생명의 원천 기운인 신장 기운을 강화한다. 그래서 태계혈을 추천을 합니다. 태계는 어디에 있냐 하면은 발목 안쪽, 바로 복숭아뼈 바깥쪽으로 오목한 곳에 있습니다. 이 태계혈을 자극하면은 신장의 기운이 보강되어서 기운이 안정되고 깊은 수면을 유도할 수가 있습니다. 요 머리의 문제를 가장 몸의 아래쪽에서 안정시키는 방법입니다. 자극한 방법은 손을 따뜻하게 하여 바로 지압을 하거나 지압봉으로 자극해도 좋습니다. 잠자기 전에 하면은 더욱 좋습니다. 코골이나 수면 무호흡증에 좋은 한방 차로는 뭐가 있을까요? 바로 맹문동 오미자차입니다. 오미자차의 수렴작용과 맹문동의 폐를, 기도를 부드럽게 하는 작용, 윤폐작용을 합쳐서 바로 차로 좋습니다. 폐를 촉촉하게 하여서 호흡을 진정시키는 방법이죠. 맹문동 오미자차. 그 다음에는 긴장을 완화시킨다 했을 때는 대추 용화육차. 바로 긴장을 완화시켜서 깊은 수면을
유도하는 방법입니다. 몸이 찬 사람들한테는 쑥차를 추천하기도 합니다. 쑥차, 그죠? 고혈압에도 좋고, 바로 혈관의 탄력성에도 도움이 되는 차입니다. 냉증을 해소하고 바로 신장의 양기를 보강한다. 그렇게 되어 있습니다. 차를 한 잔 너무 뜨겁지 않게 자기 전에 한 30분쯤에 마시는 것이 좋습니다. 생활로서는 어떻게 하는 게 좋을까요? 우선 몸 전체를 부드럽게 이완시키면서 혈액순환을 잘 시켜야 되겠지요. 그래서 기도의 탄력성을 높여줍니다. 잠자기 전에 따뜻한 물로 한 10분가량 족욕을 하는 것이 좋습니다. 몸의 가장 아랫부분, 심장에서 먼 부분을 따뜻하게 하여 몸 전체를 안정시키는 방법입니다. 그 다음에는 베개, 좋은 베개라 해야 되겠죠. 고개를 약간 들어서, 그죠? 고개를 약간 들어서 이 목, 기도에 가해지는 압력을, 긴장을 낮춰줘야 됩니다. 그래서 베개 높이를 잘 조절해야 됩니다. 아울러서 상기도의 첫 번째 입구가 되는 비강을 깨끗하게 해줍니다. 그래서 식염수로 비강을 세척해 주는 것이 한참 도움이 됩니다. 그 다음에는 정신적으로 몸을 안정시키는 것, 바로 복식호흡을 추천합니다. 전문적인 복식호흡보다 그냥 숨이 코를 통해서 바로 가슴을 통해서 단전으로 내려간다. 내려간 숨이 다시 천천히 올라와서 나가면서 내 몸의 모든 부정적인 기운도 같이 나온다. 뜨거운 열감도 같이 나간다. 천지자연의 서늘한 기운, 맑은 기운이 들어온다. 그냥 느끼면 됩니다. 그러한 복식호흡도 추천합니다. 물론 과도한 카페인이나 음주나 과식 이런 것은 피해야 하겠지요. 그렇습니다. 밤에 코는 입보다가 먼저 잠이 듭니다. 입을 닫고 기를 순환시킵니다. 코골이나 수면 무호흡증, 단순한 이런 질환이 아니라 우리 몸에 일어난 기의 문제입니다. 이 기가 저하되었다. 그러한 신호를 보내주는 증세입니다. 어떻게 해야 될까요? 기를 바로잡아줘야죠. 그리고 보충해줘야 합니다. 숨이 막힌다. 코를 곤다. 바로 그러할 때 기운도 먹고 내 마음도 힘을 잃게 됩니다. 코골이와 그리고 수면 무호흡증에 대한 대책이었습니다. 네, 언제나 평안한 숨으로 언제나 평안하고 자연스럽게 기가 돌아가는 건강한 나날을 기원합니다. 영양혈, 풍지혈, 그리고 복숭아뼈 안쪽의 태계혈에 대한 자극, 또 맹문동 오미자차, 대추 용화육차, 쑥차 이렇게 추천합니다. 언제나 몸도 마음도 가볍고 평안하여서 즐거운 나날이 되기를 바랍니다. 감사합니다.